ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ อันเป๋นภาษาล้านนาตี้เปิ้นเขียนเมื่อ 99 ปี๋ตี้แล้วนะครับ พ.ศ. 2468 นะครับ ครับ เปิ้นเขียนเป๋นค่าวหงส์หินนะครับ เขียนในบันทึกค่าวหงส์หินมานะครับ หันก่อ ก็อย่างว่าอันค่าวอันเปิ้นเขียนแบบอันกึ่งๆ อันรุ่นแรกๆ มันบ่มีไม้เยาะไม้ขอจ๊างนะครับ ไม้เอกไม้โทนะ รุ่นนี้เปิ้นจะเยาะพ่อง ใส่ไม้ขอจ๊างพ่อง ใส่พ่องบ่ใส่พ่อง หันก่อ กึ่งๆ ก็ โต้ษทีนะ กึ่งๆ ก๋างๆ หันก่อ ก็โอเคนะ เฮาก็ศึกษากั๋นไปนะครับ มันก็ลุกยุคต้นๆ นะ เปิ้นบ่มีนะครับ ไม้เยาะไม้ขอจ๊างนะ เปิ้นบ่มี หันก่อ มันก็อันต๋อนนี้มันก็เริ่มมีละ หันก่อ บางตี้เปิ้นก็เริ่มใจ๊หมดละ หันก่อ ก็มันพัฒนามาเถิงบ่าเดี่ยวนี้มันก็เริ่มมี บ่าเดี่ยวนี้มัน ภาษาล้านนาสมัยบ่าเดี่ยวมันครบเครื่องแล้วนะครับ มันครบเครื่องแล้วครับ เพียงแต่ว่าใผจะเขียนแบบใดเต้าอั้น หันก่อ อันก็เอามาเขียนค่าวหงส์หินนะครับ ในค่าวหงส์หินนะ อันนี้มันเป๋นฉบับแถมฉบับนึ่งนะครับ มันเป๋นบ่ใจ้ฉบับตี้อันพญาพรหมเปิ้นชำระของลำปางนะครับ อันนั้นก็ไปแถมแบบนึ่งนะครับ หันก่อ เอาก็อัน หรือนะครับ หรือเป๋นฉบับของอันเจ้าสุริยวงศ์เจียงใหม่เปิ้นชำระมาก็แถมแบบนึ่งนะครับ หันก่อ อันนี้ก็มาแถมแบบ โปรดเข้าใจ๋ว่าในค่าวหงส์หินมันเป๋นค่าวธรรมนะครับ เปิ้นเอาไว้เล่าในวัดในวากั๋นมา โอ้ เป๋น 200-300 ปี๋มาแล้วนะครับ หันก่อ เปิ้นก็เป๋นค่าวธรรมให้มัน อันกุมมารของในเรื่องหงส์หินเนี่ย เปิ้นถือว่าเป๋นพระโพธิสัตว์นะครับ มันก็เป๋นอย่างนั้นมา ครับ วันนี้เฮามาต่อเลยนะครับ หันก่อ มาเถิงนี่นะครับ หันก่อ เนี่ย พระปิตุลาไล่ทิ้งนะครับ หันก่อ โอเคนะครับ ไล่ทิ้งนะ ขยายหน่อย แล้วก็ท่านจะบ่หันนะครับ ขยายหน่อย เนี่ย มาเถิงเนี่ย หันก่อ ตะวานี่นะครับ หันก่อ พระปิตุลาไล่ เนี่ยมันมีไม้เยาะ หันก่อ บางทีเปิ้นก็ใส่เยาะ บางทีเปิ้นก็บ่ใส่ หันก่อ เนี่ย ไล่ อย่างกรณีอี้จะอ่านไล่ก็ได้นะ อ่านไล่ อ่านไล่ก็ได้นะ อ่านได้สามเสียง หันก่อ พระปิตุลาไล่ทิ้ง อ่ะ ทิ้งก็เปิ้นก็บ่มีไม้ขอจ๊าง หันก่อ เนี่ย หันก่อ ก็เอาแบบโบราณน่ะ จะอ่านทิ้ง แล้วก็ทิ้ง ทิ้ง ได้สามเสียง ไล่ พระปิตุลาไล่ทิ้ง อันนั้นน่ะ หันก่อ อันนี้เหมือนนะครับ เหมือน หันก่อ ตั๋วมะ ไม้เก๋ อันไม้เกือ หันก่อ เนี่ย ไม้เกือ อะกั๋นย้อน มันเปิ้นม้วนๆ อยู่ตั๋วหางมะ หางมะนี่ หันก่อ เนี่ย หันก่อ สะกดด้วยตั๋วละ ใส่ตังบนนั่น หันก่อ อันตั๋วนะ เขียนใส่ตังบนน่ะ เปิ้นเขียนเป๋นตั๋วละแตนน่ะนะ ตางโบราณน่ะ เหมือนนะครับ เหมือน เหมือน เอาละ เหมือนนะ อันนี้วันนี้เริ่มต้นเลย เหมือนนะครับ เหมือน เหมือนนะครับ เหมือนหยังครับ เหมือนอันนี้ตั๋วตะนะ ไม้เก๋ หางงะ งะ งะน้อย บ่ใจ้หางงะ เหมือนเต๋งนะครับ เต๋งหาด เต๋งหาด เหลียว นี่ ตั๋ววะเปิ้นสะกดไว้ตังบนเปิ้นเนี่ย เหลียวนะครับ เหมือนเต๋งหาดเหลียว ปูดอยนะครับ ปูดอยนะ ปูดอยหลิ่งจิ๊งนะ หลิ่งจิ๊งนะครับ หันก่อ ปูดอยหลิ่งจิ๊ง เหมือน อันนี้เนี่ย เหมือนจักนะครับ หันก่อ ตั๋วจะมีไม้ซัดตั๋วเดียวเนี่ย อันไม้ซัดเนี่ยมันแตนตั๋วกะตั๋วนั้น มันเป๋นไม้กั๊กครับ เหมือนจักขาดคว่ำ มากว่าคว่ำ คว่ำนี่เปิ้นมีไม้ซัดอยู่ตังบนเนี่ย ขาดคว่ำ อันนี้ไม้อีนะ ตั๋วอีนะครับ อี หันก่อ ตั๋วปะ แล้วก็งะน้อยอยู่เนี่ย มันเป๋นตั๋วอีนะครับ อัน ถ้ามันเป๋นตั๋วนะ มันก็จะได้อ่านอินเลยนะครับ อันนี้เปิ้นก็เลยอ่านอีนะครับ อิตาลี อิตาลี มันบ่ใจ้ตั๋วนะนะ ถ้ามันมีตั๋วนะแล้วเอาตั๋วอัน ตั๋วตะมาไว้ตังลุ่มเนาะ มันก็จะได้อ่านอินนะ ก็อินทีนะ ก็อินทีเลย อันนี้มันก็จะต้องอ่านว่า ตั๋วตะมาไว้ตังบนด้วย อินะครับ อิ อิตาลี อิ ต้องอ่านว่าอิตาลี ก็อ่านไปต๋ามนั้นตี้เปิ้นเขียนมานะครับ ความจริงมันจะต้อง ภาษาไทยนี่ท่านต้องฮู้นะ อินทรีกับอิตาลีนะ เปิ้นก็เขียนกั๋นมาอย่างนี้ใช่ไหม โอเคนะครับ มา อันนี้หยัง อุ้มเอานะ ก็อุ้มเอา หันก่อ อุ้มเอาฮะ อันนี้อุ้มเอานะครับ มันก็ปอหัน ลูกนะครับ ลูก หันก่อ ไม้กู่อะ ตั๋วละลูก ไม้กู่ ไม้อัน ไม้ซัดตั๋วบนมันเป๋นไม้กั๊กนะ มันแตนตั๋วกะอยู่ตางข้างๆ นี่ อ่านว่าลูกนะครับ หันก่อ หรือบางครั้งเปิ้นอ่านเป๋นลูกก็ได้นะ หันก่อ มันเป๋นอย่างนั้น อาจจะลูหรือลูกนะ เอากรณีนี้เป๋นลูกนะครับ ลูกน้อยนะ ลูกน้อย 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 ละ เนี่ย ลำไร หันก่อ ลำไรอะ หันก่อ ลำไรโสกี๋ ลำไรโสกี๋ มันก็เอามันเป๋นเมืองๆ หน่อยนะครับ เออ เปิ้นเขียนเป๋นลำไรโสกี๋ ก็ฮ่ำไห้โสกี๋ เอาฮ่ำไห้โสกี๋ก็แล้วกั๋น ฮ่ำไห้โสกี๋นะครับ เข้านะครับ อันนี้เข้า หันก่อ เข้า เข้าสู่นะ เข้าสู่ เข้าสู่นะ เปิ้นบ่มีไม้เยาะ อ่านสูก็ได้ อ่านสู่ อ่านสู้ หันก่อ กรณีนี้อ่านเข้าสู่ อะหยัง ปีลี ปีลี ปีลีดง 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 ดงเขียว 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 ไต่เต้า อันนี้ไต่เต้านี่มันโอเคนะ มา อันนี้เปิ้นมีไม้เยาะ หันก่อ เยาะ เปิ้นก็เขียนเนี่ย เยาะ เยาะลงมานะ หันก่อ ก็เป๋นแตนไม้เอกนะครับ เยาะ เยาะ ไต่เต้า โอเคนะครับ มาไต่เต้าละ ไต่เต้าละ โอเคละ เอามา เอามาก่อย แถมบรรทัดนึ่งครับ หันก่อ ไต่เต้าแล้วนะครับ หันก่อ ไปเถิงสวน ไปเถิงสวน อันนี้อ่านได้หน่อย ไปเถิงสวน หันก่อ สวน กรณีอ่านสวนนะครับ หันก่อ สวน ไปเถิงสวน อุยานนะครับ อุยาน อุยานสองเฒ่า อุยานสองเฒ่านะครับ หันก่อ ขอจอดนะครับ จอด อันนี้นอนนะครับ ขยายหน่อย โอเคเลย เดี๋ยวท่านจะมาหัน ขอจอดนอน นอนเหยา นอนเหยา ยั้ง ยั้งนะครับ ยั้ง ยั้ง ตั๋วยะ เนี่ย ยั้งพัก ยั้งพัก โอเคนะครับ ไข ไขอาก๋าน ไขอาก๋าน บอกนะครับ บอก หันก่อ อันนี้เนี่ย ไม้ก่อฮะ อันไม้ซัดเนี่ยมันแตนตั๋วกะอยู่ข้างนี่ฮะ อ่านว่าบอกนะ ไอ้รุ่นหลังๆ มาเปิ้นเอาไม้กะใส่มาแถมตวยอี้เลย เป๋นกะปูญาติอี้เลย เออ อันโบราณเปิ้นก็บ่ใส่ เปิ้นก็ใส่แล้วเองนะครับ หันก่อ เอาไม้กะมาใส่แล้ว เอารุ่นหลังๆ หันก่อ ก็เป๋นไม้กะปูญาติแล้วมัน อันนี้มันบอกนะครับ เออ ถ้าเอาไม้กะปูญาติมาใส่ มันก็ใช้ทำหื้อเสียงสั้นหน่อยก็บอก บอก เอาฮะ เอาไปต๋ามนั้นนะครับ บอกแจ้ง อันนี้อ่านได้หน่อย แจ้งฮะ บอกแจ้ง โอเคนะครับ อันนี้หยัง อันนี้มันบ่มีไม้ขอจ๊างหันก่อเนี่ย แคม แคมนะครับ อ่านว่าแคม หรือว่าแคมก็ยังได้นะครับ หันก่อ เพราะว่าสมัยนั้นมันไม้เอกไม้โทมันยัง หรือไม้เยาะไม้ขอจ๊างมันยังบ่ มันยังใจ๊บ่ชัดเตื้อนะครับ หันก่อ เออ ใจ๊พ่องบ่ใจ๊พ่องนะ แคมคักนะครับ แคมคักหรือแคมคัก ก็สุดแล้วแต่ท่านเลย หันก่อ สุดแล้วมันจะแคมคักหรือแคมคักก็ได้นะครับ ก็ได้นะ เอาก็ อันนี้หันก่อ ตั๋วหะไม้กือ หันก่อ เนี่ย มันก็บ่มีอันไม้ซัดตางก๋างนี่มันเป๋นไม้กือนะครับ มันเป๋นไม้กือ หันก่อ อ่านหือก็ได้ อ่านฮือก็ได้ อ่านฮื้อ อ่านฮื้อนะครับ ฮื้อ ฮื้อปู หันก่อนะ มันบ่มีไม้เยาะ อ่านปูนะ อ่านปู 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 หันก่อนะ อ่านปูนะครับ ฮื้อปูย่า หันก่อนะ ย่า หันก่อ ตั๋วย่า หันก่อ ไม้ก๋า เปิ้นก็อ่าน อันญา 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 หื้อปู่ย่าเฒ่า หื้อปู่ย่าเฒ่า อันนี้เฒ่าอ่านได้ ส่อง ส่องนะครับ ส่อง หันก่อ ฟัง ฟัง ส่องฟัง ขอเป๋น แล้วก็ขอเป๋น ขอเป๋น ปุตรนะครับ ปุตร ปุตรเลี้ยงนะ บุตรนะครับ ปุตรเลี้ยง ปุตรเลี้ยงนะครับ โอเค โอเคนะครับ โอเค ก็อ่านไปต๋ามนั้นนะ เวลาเดี๋ยวไปแปลเป๋นภาษาไทย เอาเป๋นภาษาปริวรรตก็เดี๋ยวเฮาก็อู้กั๋น อันนี้หยัง เมื่อครับ เมื่อ ใช่ไหม มันบ่มีไม้เยาะก็อ่านเมื่อ อ่านเมื่อ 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 ใช่ไหม อ่านเมื่อ เมื่อต้อง อันนี้ตั๋วตะนะครับ ตุ๊ บ่ใจ้ตุ๊ อ่านตั๋วกะอยู่สะกดนี่ ตุ๊กนะครับ ตุ๊ก ตั๋วขะนี่มีไม้ก๋างบนนี่นะ ตุ๊กขังนะครับ เมื่อต้องตุ๊กขังนะครับ หันก่อ จักนะครับ จัก อันนี้จักนะ อันนี้ตั๋วจะ ไม้ซัดตั๋วเดียวก็อ่านว่าจักนะครับ จัก อันไม้ซัดนี่มันเป๋นไม้กั๊กนะครับ มันแตนตั๋วกะไว้ตังลุ่มนี้ตวย ทำเป๋นหน้าตี้เป๋นไม้ซัด ไม้กั๊กตวย ก็ จักนะครับ จุก จักอยู่ อันนี้ตั๋วไม้ อันตั๋วยะบน หันก่อ หัวออกไปตังนอก หันก่อ มันเป๋น หันก่อ เปิ้น มันก็ปิ้นๆ สมัยปัจจุบันหน่อยนะครับ จักอยู่ จักอยู่ละวัง จักอยู่ละวังเนี่ย อันนี้เปิ้นซัดอะหยังก็บ่ฮู้นะครับ หันก่อนะ ละวัง หันก่อนะ เปิ้นก็ซัดไปเรื่อยนะ โจ๋รอยู่ละวัง ใจ๊สอย ฮะ ใจ๊สอย อยู่เฝ้า หันก่อ เฝ้าก็มันบ่มีสองซัด หันก่อ จะอ่านเฝ้าก็ได้ เฝ้าก็ได้ เฝ้าก็ได้นะ อยู่เฝ้านะครับ มันมาอ่าน ปอขอ อันนี้อ่านตรงตั๋วแล้วนะครับ ปอขอ อันนี้อ่านตั๋วฝะ หันก่อ ไม้ก๋า หันก่อ ไม้ซัดนี่มันแตนตั๋วกะอยู่ตังลุ่มนี่ครับ อ่านว่าฝากนะครับ ปอขอฝากก๋ายนะครับ ฝากก๋าย กับยาย อันนี้ยายนะ ตั๋วยะบนนะครับ ตั๋วยะบนหัว เอาไปตังนอกปู๊นนะครับ หันก่อ มันบ่เหมือนสมัยบ่าเดี่ยวนะครับ บ่าเดี่ยวเอาไว้ข้างใน หันก่อ กับยายสองเฒ่านะครับ สองเฒ่า หื้อ หื้อป๊น ป๊นนะ เปิ้นเอาตั๋วละสะกด หันก่อ ป๊นตุ๊กนะครับ ป๊นตุ๊ก ตุ๊ก ความจริงบ่ใส่ตั๋วกะนี่มันก็ตุ๊กแล้วนะครับ หันก่อ เปิ้นก็ใส่หน่อย ตุ๊ก ตุ๊กสว่างนะ อันนี้ตั๋ววะก้ำ หันก่อ สว่าง สว่าง มันบ่มีไม้เยาะก็อ่านว่าสว่างนะครับ สว่าง สะเบย สะเบยนะ อันนี้อ่านว่าสะเบยตรงตั๋วนะ สะเบยนะ หันก่อ ขอนะครับ ขอ ขอเก็บ หันก่อ เนี่ย เก็บเขี่ย หันก่อ อันนี้เก็บ หันก่อ ความจริงถ้ามีเต้าอี้สมัยบ่าเดี่ยวก็ต้องอ่านว่าเก็บนะครับ อ่านกะดะบะสะกดด้วยมันก็เก็บนะครับ จะหื้อมันเก็บก็เอาใส่ไม้ซัดหรืออันไม้ก๊ะลงไปหื้อมันเป๋นเก็บเนี่ย หื้อมันถูกหลักของก๋านผันเสียงนะครับ หันก่อ อันนี้สมัยนี้เปิ้นเขียนไปอันนั้นก็หื้ออ่านไปต๋ามบริบท บ่จะอ่าน จะอ่านเก็บก็ได้ อ่านเก็บก็ได้ ก็แล้วแต่นะครับ ก็เก็บนะครับ หันก่อ อันนี้ก็เขี่ย หันก่อ เนี่ย อ่านจะอ่านเขี่ยก็ได้ อ่านเขี่ย อ่านเขี่ยก็ได้นะ หันก่อ เปิ้นบ่มีไม้เยาะไม้ซัดเต้นแน่นอนเตื้อ สมัยนั้น หันก่อ ก็เปิ้นก็จะเขียนกึ่งๆ โบราณ กึ่งๆ มีพ่อง บ่มีพ่อง เอาว่าเขี่ยนะครับ เขี่ย เขี่ยหยังครับ เขี่ย โอเคนะครับ เขี่ยแล้วนะครับ เขี่ยแล้วนะครับ เขี่ยไว้ ไว้ มีไว้ยะนะครับ ไว้ยะ หันก่อ ไว้ยะ อันนี้ อะหยังนะ อันนี้เปิ้นขีดละ เปิ้นขีดละ เปิ้นเขียนจะเอาไม้เก๋นะ มัน เปิ้นก็เลยขีดเหีย บ่เอาละ เปิ้นบ่เอา เต๊อะนะครับ เต๊อะ อันป้าเจ้านะ ป้าเจ้า มันน่ะ เจ้าเปิ้นก็บ่มีสองซัดอะ เอาเยียะ จะอ่านเจ้าก็ได้ เจ้า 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 ป้าเจ้าเหยนะครับ ป้าเจ้าเหยนะครับ ข้ายังนะ ข้ายังเนี่ย มายัง เปิ้นเอาตั๋วยะมาใส่ไม้ก๋างมนอยู่แล้วก็ยัง อันนี้บ่นะ บ่ใจ้บังนะครับ เอาละ อันนี้ ยังบ่นะครับ บ่ หันก่อ ความจริงอันเปิ้นก็เขียนโบราณเนี่ย ตั๋วบะนะครับ ไม้กังมนอยู่บน อ่านเป๋นตั๋วพิเศษ อ่านว่าบ่อนะครับ เปิ้น ความจริงมันมีอะกัญญอนอยู่ตางบน ตางลุ่มนี่นะ แล้วก็มีไม้เยาะนะครับ ถึงจะอ่านบ่อได้นะครับ มันไปตรงกับบ่อน้ำบ่อหยังวะ อัน 400-500 ปี๋มาตั้งแต่ต้น ตี้เปิ้นอ่านภาษาล้านนา เปิ้นก็เขียนเต้าเอี้ย เปิ้นอ่านว่าบ่อนะ แต่อันตั๋วนี้อ่านว่ายังนะครับ ยังใช่ไหมเนี่ย มันไม้กังมนนะ ท่านก็อย่าไปสับสนนะครับ เอาหื้อดีนะครับ อันนี้เป๋นตั๋วพิเศษ อันนี้เป๋นตั๋วธรรมดานะ ก็ใส่ไม้กังมน ก็ใส่ไม้กังก็ยังนะครับ ข้ายังบ่เกยนะ เกย อันนี้เกยตรงตั๋วนะครับ อยู่โหนนะครับ อยู่โหนตรงตั๋วนะครับ ไต่เต้า ไม่ อันไต่ มันอ่านไต่ก็ได้ อ่านไต่ อ่านไต้ ไต่เต้า อันนี้เต้านี่แน่นอนมันมีสองซัดนะครับ มันมีสองซัด ฝ่ายนะครับ ฝ่ายไหม อ่านฝ่ายก็ได้ ฝ่าย ฝ่ายไหม ฝ่ายนาย ฝ่ายนายสวน ฝ่ายนายสวน ปู่นะครับ เห็นไหม มันมีไม้เยาะกับปู่ย่านะ มันมีไม้เยาะกับปู่ย่า สองเจ้าหรือสองเฒ่า เปิ้นบอกว่าจะเอาเจ้าก็ได้ เฒ่าก็ได้ ปู่ย่าสองเฒ่า สองเจ้า ก็แล้วแต่นะ จะเอาเจ้าเอาเฒ่าก็ได้หมด ก็นะ เนี่ย มันบ่ตะกี้เห็นไหม บ่ตะกี้มันเป๋นกำพิเศษนะ ก็นี่ก็เป๋นกำพิเศษนะ ความจริงมันต้องมีอะกัญญอนนี่มันตั๋วนะ มันมีไม้เยาะนะ เห็นไหม หื้อมันออกก็แล้ว แต่บริบทเนี่ย เปิ้นเขียนว่าก็เนี่ย แต่บริบทในค่าว ในกะลง ในอะหยังแล้วแต่ ตี้เปิ้นเขียนน่ะ เปิ้นออกเสียงกอนะครับ เห็นไหม เนี่ยนะ เอา เห็นไหม ท่านก็โปรดเข้าใจ๋ไว้นะครับ กอฮับนะครับ กอฮับ ฮับรอง รับรองนะ รับรองเอานะครับ ก็รับรองเอา ฮับรองเรา ฮับรอง ฮับฮองเอา ฮับฮอง ฮองเอา หรือรับรองเอา ก็สุดแล้วแต่นะครับ ก็ได้ทั้งสองแบบนะครับ ก็ฮับฮองเอา บ่เปียน บ่เปียน เห็นไหมเนี่ย บ่เปียน บ่เปียนนะครับ ว่า อันนี้มีไม้เยาะละ ว่าอยู่ อันนี้บ่มีไม้เยาะก็อ่านว่าอยู่ อยู่ อยู่ ว่าอยู่นะครับ ว่าอยู่ อ่านว่าเยอะ ว่าอยู่นะครับ ว่าอยู่ ต่อไปนะครับ ว่าอยู่แล้ว ว่าอยู่แล้ว ว่าอยู่กับนะครับ กับ อันนี้แหละตั๋วละ ไม้กุ มีไม้กังมนน่ะ อันนี้มันแตนตั๋วงะ ไม้กังมนน่ะ อยู่กับลุงนะครับ อยู่กับลุง เอาเป๋นลูกเลี้ยงนะครับ เอาเป๋นลูกเลี้ยง เป๋นลูกเลี้ยง เห็นไหม อยู่กับลุงนะครับ นี่เลยอ่านว่าลุงนะครับ แม่ ตั๋วอันไม้กังมนมันแตนตั๋วงะ อยู่กับลุง เอาเป๋นลูกเลี้ยงนะครับ ลูกเลี้ยง กับหลาน สัตว์น้อย สุโน สุโน สุนัขนะครับ สุโน สุโนนะครับ เห็นไหม พระลานะครับ พระลา หรือผาลานั่นนะ เปิ้นเขียนเป๋นพระลานะครับ พระลา พระลาลูกไม้ พระลาลูกไม้ เฮามี อะโข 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 จ้วยนะครับ จ้วย อันนี้จ้วยนะครับ เปิ้นมีไม้เยาะอยู่ข้างบน มาขีดไปอีกก็เยาะละ เห็นไหม จ้วยกั๋นนะครับ จ้วยกั๋น ทำโท โท อันนี้ตั๋วทะนะครับ ไม้โกบาลี จ้วยกั๋นทำโท อันนี้หยัง เจาะนะครับ เจาะ อันนี้ไม้โก ไม้เกาะเปิ้นน่ะ เจาะนะครับ เจาะเสียม เจาะเสียมนะครับ เจาะเสียม เจาะเสียม ถาก อันนี้ตั๋วละทะนะครับ ถาก เห็นไหม ถาก อันนี้ถากนะครับ เห็นไหม ไม้ซัดมันแตนตั๋วกะอยู่ตรงนี้นะ เห็นไหม ถากนะครับ ถาก ถาก อันนี้ใช่ ถาก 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 ถากหญ้านะครับ เห็นไหม ถากหญ้า ถากหญ้านะครับ ถากหญ้า ถากหญ้า เห็นไหม หญ้า อันไม้ขอจ๊างมันเขียนอย่างอี้นะ เห็นไหม สมัยนั้น เห็นไหม ถากหญ้า เห็นไหม หญ้า ส่วนนะครับ ส่วน เห็นไหม ส่วน ตะกี้มันสวนนะ บ่าเดี่ยวก็ส่วนนะ เป๋นส่วนละ จะสวนก็ได้ ส่วนก็ได้ ส่วนก็ได้ เห็นไหม หรือสวรรค์ก็ยังดีนะ สวรรค์ก็ยังเขียนได้เลย เห็นไหม เขียนเอี้ย ส่วนวิมาลา ส่วนวิมาลา เจ้าวัยแว่นนะ เจ้าวัยแว่น แว่นหน้า ได้จอด ยังอยู่กับยาย อันเนี้ย เนี่ย อันเนี้ยเป๋นอันยุบโรมันละ เปิ้นก็เขียนมาใหญ่มา บางคนก็บ่เข้าใจ๋ละ เปิ้นเขียนมาเอี้ยมันผิด ฉันทลักษณ์ก็ว่าได้ หรือว่าเปิ้นเขียนผิด หรือว่าลืม หรือว่าบางคนก็ว่าเป๋นข้าวไม้อะ เนี่ย ก็จอดยังอยู่กับยาย เนี่ย ความจริงมันต้อง หางมันต้องขึ้นนะครับ ไอ้บาท อันบาทตี้สามอะ บาทตี้สาม เห็นไหมฮะ ย่า นั่นนะครับ ส่วนวิมาลา เนี่ย วรรคตี้หนึ่งนะครับ วรรคตี้หนึ่งของบาทตี้สามนะ เห็นไหม เจ้าวัยแว่นหน้า เห็นไหม อันวรรคตี้สองอะ ลงด้วยหน้า เห็นไหม อันวรรคตี้สาม ได้จอดยังอยู่ เห็นไหมเนี่ย ยังแล้วก็อยู่กับยายฮะ ลงกับยาย เห็นไหมเนี่ย มันจะต้อง ความจริงไอ้บาทนี่มันจะต้องหางขึ้นนะครับ เดี๋ยวเฮาไปว่ากั๋น อันตี้อันเฮาไปเขียนเป๋นปริวรรตละ ต่อไป อันนี้หยัง ยาย อยู่กับยาย กับยายละ อันนี้หยัง ตั๋วปะ ตั๋วละ ปะนี้นะครับ ตั๋วละเนี่ยมันปะละนี้ ปะละนี้ หรืออ่านปะละนี้ก็ได้นะครับ ปะละนี้ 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 ปะนี้ ปะละนี้ อยู่กับยายนะ ปะละนี้นะครับ ปะละนี้ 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 ผาย บ่เนาจักเสี้ยง ลงละ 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 จะจบละ จะจบละ จักต่อ จักต่อ อันนี้หยัง ต่อต๊าย ต่อต๊ายนะครับ ต่อต๊าย อันนี้เปิ้นขีดเสี้ยงละ ต่อต๊าย เจ๊ อัน สืบ บทลุน บทลุน ก่อนนะฮะ ก่อนนะฮะ ก่อน ก่อนหยัง ก่อนหยัง ก่อน ก่อน นี่ นี่ ก่อนอันนี้ นี่ มันเพ่ โทษที โทษที ต๊ายสืบบทลุนก่อนนะฮะ ก่อน มันเปิ้นสัตว์ไว้ ท่านจะอ่านก่อนก็ได้ ก่อน อ่านก่อนก็ได้ ไม่เป็นไร ก่อนนะครับ ก่อน ก่อน เนี่ยจะจบละ จบละไหม ก่อน ก่อนแล อันนี้เนี่ย เปิ้นเอาตั๋วแลด้วย ไม้แก๋ด้วย มันมากวมบ่แล เห็นไหม เห็นไหม ก่อนแล นาย เฮย เนี่ย ตั๋วฮะนะครับ ตั๋วฮะ เปิ้นใจ๊ตั๋วฮะนะ เข้าใจ๋ไหม บางทีก็เหย บางทีก็เฮย ใช่ไหม แล้วแต่นะฮะ แล เปิ้นเอา ประหลาดนั่นนะครับ มันเอาตั๋วแลด้วย อันใส่ไม้แก๋ด้วยก็แลนายเฮย มันสมัยนั้นเห็นไหม เอาละ อันวันนี้เฮาจบแค่นี้ก่อนนะครับ เฮาไปกอยอันภาษาปริวรรตนะครับ เฮาไปปริวรรตละทีนี้ ปริวรรตเห็นไหม ปริวรรต อันนี้ เดี๋ยวท่านจะมาหันเนาะ เอามันน้อยก็น้อย น้อย น้อยก็น้อย น้อย เอา เราขยับเข้ามานี่ โอเค จะได้หัน โอเคแล้วก็ โทษทีนะครับ โทษทีนะ เลื่อนไปเลื่อนมานะ เนี่ย ก็ยัง เนี่ย อันนี้หันละ หันละ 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 เนี่ย เนี่ย อันนี้เฮามาปรับปริวรรตเป๋นอันภาษาอัน ปริวรรตภาษาล้านนานะครับ ต๋ามสำเนียงกำอู้นะครับ คอแห้ง โทษทีนะครับ ต๋ามสำเนียงกำอู้ของจาวล้านนาเจียงใหม่ไตยวนนะครับ หันก่อ ก็ได้มาอย่างอี้ หันก่อ เหมือนเต็งหาดเหลียว เหมือนเต็งหาดเหลียว ปูดอยลิ่ง ลิ่งจิ๊ง อ่ะ จิ๊งเสียงตี๋นะครับ เหมือนจักขาดคว่ำ ไม่ จิ๊งกับคว่ำเนี่ยมันคนละอัน คนละสระนะครับ คนละสระอะไรมา เปิ้นบ่เอานะครับ ปูดอยลิ่งจิ๊ง มา ไหลก๊อกกิ้งลงไป บ่ใจ้นะครับ มา เปิ้นบ่กิ้งนะ มา เปิ้นบ่กิ้ง เปิ้นบ่เอากิ้งนะ เหมือนจักขาดคว่ำ หันก่อ คว่ำมันเสียงโทพิเศษนะ หันก่อ เปิ้นลงด้วยเสียงโทพิเศษนะ ในวรรคตี้สาม หันก่อ เสียงตี๋ หันก่อ เสียงตี๋ หันก่อ จะตี๋ต๋ายตี๋สั้นก็ได้นะ ก็ไอ้เนี่ย เนี่ยเป๋นเสียงตี๋ต๋าย อันพอดีมันจิ๊งนะ มันประกาศสะบัดกระบาดตี้แล้วนะ เหมือนจักขาดคว่ำอินตะลี อินตะลี มันน่ะ อินตะลี ใช่ไหม อันความจริงมันต้องเป๋นอิน มันตะกี้มันอินะครับ อิ อินะครับ บ่ใจ้อินนะครับ อิ โทษที โทษทีนะครับ อิตาลี อิตาลี ความจริงมันจะต้องหื้อเขียนเป๋น หื้อมันอันนั้นก็อินทีนะครับ อินทีนะ ถ้าสมมุติว่าเอาตั๋วนะสะกดนะครับ เอาตั๋วตะอยู่ตรงลุ่มตั๋วนะ แล้วเอาละโฮงใส่ เอาไม้กี่ใส่ อินทีนะ อินที แต่เปิ้นลูกเล่นเปิ้นอินตะลี มันเลย มันมีอันเลย อันตั๋วเสียงตี๋ต๋ายโผล่มานะครับ ความจริงว่าอันเนี่ย ในค่าวสี่บทของพญาพรหมเปิ้น ไอ้ต๊ายวรรค ไอ้บาท ต๊ายวรรคตี้สี่ของบาทตี้หนึ่งอะ เปิ้นจะมีเสียงสามัญสามัญ หรือจัตมาสามัญเต้านั้นนะครับ ว่าเปิ้นบ่มีเสียงตี๋เนี่ยนะครับ แต่อันค่าวหงส์หินจะมีเสียงตี๋แทรกมานะครับ อินตะลี โอเคนะครับ อู้เมานะครับ เอาต่อไปนะครับ ต่อไปอันนี้มาเถิงบาทก้อมละ หันก่อ บาทก้อม บาทก้อม ข้าวก้อมอะ สาวฮับเจ๊า กิ๋นข้าวหมากอง บ่าวเตียวก้อง กะจิกะน้อยกะน้อย หันก่อ อู้เมา อู้เมาลูกน้อย น้อย เสียงตี๋นะครับ เสียงตี๋นะครับ เปิ้นลงเสียงตี๋นะครับ เนี่ย ไอ้วรรคตี้หนึ่งเนี่ย หันก่อ บ่าเดี่ยวนี้ก็เพ้อกั๋นไปใหญ่นะครับ หันก่อ เอาเสียงจัตวามาใส่ก็มีนะ หันก่อ ไปผ่อของโบราณเปิ้นนะครับ โบราณเปิ้นใจ๊เสียงตี๋นะครับ หันก่อเนี่ย จะตี๋ต๋ายตี๋ยาวก็สุดแล้วแต่นะครับ ฮ่ำไห้โศกี่ กี่เนี่ยมันปุ้นไปสัมผัสกะลีปุ้น หันก่อ เสียงจัตวา ฮ่ำไห้เนี่ย ฮ่ำไห้ หันก่อ ฮ่ำกับไห้เนี่ย หันก่อ น้อย ฮ่ำไห้เนี่ย เปิ้นใจ๊แบบอี้เลย หันก่อ เปิ้นฮ้องว่าอักษรกู้นะครับ ฮ่ำไห้เนี่ย อาจ๋ารย์เจิงของค่าวโบราณเปิ้น ฮ่ำไห้ มันอักษรกู้นักๆ นะครับ ในค่าวพญาพรหมเปิ้นใจ๊นักนะครับ แล้วมันม่วนนะครับ ไห้ไห้โศกี่ ข้าว อันนี้ อันลูกน้อย เอาลูกน้อยนี่ก่อน เอาลูกน้อย ลูกนะครับ อันเนี้ย เนี่ย ลูกน้อย ลูก อันเปิ้นฮ้องว่าเอกทรงนะ ลูก หันก่อ ลูก เอกทรงนี่มันมีอันเสียงเอกนะครับ เอกทรงเนี่ย อันเสียงตี๋น่ะ ลูกนี่มันเป๋นเสียงโทนะครับ โทปกตินะครับ หันก่อ มันก็จะมีเอก เสียงเอกนะครับ หรือไม้เอกนะ ไม้เอกมันมีสองเสียงนะ เอก ไม้เอกเสียงเอก ไม้เอกเสียงโทปกติมันเนี่ย ก็ลูกนี่ก็ถือเป๋นเอกทรงนะครับ แม่ ลูกน้อยมันนะ ลิงจิง แม่ ลิงจิง หันก่อ ลิงนี่ไม้เอกเสียงเอกนะ ไม้เอกเสียงเอก หันก่อ อันขาดนะ ไอ้ขาดนี่เสียงเอกนะครับ บ่มีไม้นะครับ หันก่อ เปิ้นฮ้องว่าเอกทรงนะ ใส่นักๆ แล้วมันม่วนครับ มันม่วน หันก่อ อันนี้คือจันเจิงค่าวโบราณนะครับ หันก่อ ฮ่ำไห้โศกี่ เข้าสู่ปีลี ปีลี ปะดงเขียว ดงเขียว ดงเขียวแล้วก็ไต่เต้า หันก่อ นั่นๆๆ ปีลี อันเนี้ย วรรคตี้สามกับวรรคตี้สี่ของอันบาทก้อมเนี่ย เปิ้นบ่จ๋ำเป๋นต้องสัมผัสนะครับ หันก่อ ไอ้ลีนี่มันเหลียวไปหากี่เนี่ยครับ ลี หันก่อ อันนี้เปิ้นบอกไอ้สามตั๋วเหลียวนะ ความจริงเปิ้นสามตั๋วนะครับ อันถ้ามันอธิบายบ่ครบเครื่อง เปิ้นก็อนุโลมหื้อเป๋นสี่ บ่ใจ้เอาสี่ สี่ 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 หมดอะไรมาเนี่ย บ่าเดี่ยวมันเป๋นอย่างนั้น ดงเขียวไต่เต้า หันก่อ ไต่เต้ามันเป๋นอัน ตอ ตอ หันก่อ ไต่เต้า หันก่อ อักษรกู้ หันก่อ แล้วก็เอกทรงด้วย ไอ้ไต่เป๋นเอก ใช่ไหม ไต่เต้า หันก่อ แล้วก็ลงด้วยเสียงโทพิเศษโทเมืองนะ หันก่อ หันก่อ อันบาทตี้ บาทก้อมเนี่ย มาต้านเป๋น หันก่อ ต่อไปอันเถิงบาทตี้สามนะครับ ไปเถิงสวน ใช่ไหม เนี่ย หันก่อ ไปเถิงสวนน่ะ มันบ่เสียงจัตวากับสามัญนะ เนี่ย หันก่อ ไอ้วรรคแรกเนี่ย หันก่อ อุยานสองเฒ่า สองเฒ่า หันก่อ เฒ่าเนี่ยมันไปกับเต้า ใช่ไหมนะครับ มันสามัญกับเต้า เสียงโทพิเศษแล้วก็ หันก่อ เจาะ ขอจอด นอนเหยา นอนเหยา เหยา เหลียว เหลียวมาหา เหลียวมาหาเฒ่านี่ก็ หันก่อ เฒ่า เนี่ย นี่เปิ้นฮ้องว่าเหลียว ใช่ไหม เหลียว เหลียวหาก็คือมาสัมผัสนะ ย้องพัก พักเนี่ย หันก่อ พักเป๋นเสียงตี๋ต๋าย หันก่อ เสียงตี๋ต๋าย พัก หันก่อ จะเอาเสียงย้องเป๋นเสียงตี๋ยาว หันก่อ พักเป๋นเสียงตี๋ต๋าย ต้านจะเอาพักย้องก็ได้นะครับ หรือย้องพักก็สุดแล้วแต่ต้านจะเขียนแล้วก็ หันก่อ หันก่อ ได้ตึงตี๋ต๋าย ตี๋ยาว ตี๋สั้น หันก่อ ก็แล้วแต่นะ ต่อไปมาเถิงอันบาทตี้หนึ่งแล้วก็ หันก่อ มันบาทตี้สามแล้วก็บาทตี้หนึ่งแล้ว หันก่อ บาทตี้หนึ่ง หันก่อ ไขอาก๋าน เสียงจัตวา หันก่อ หันก่อ ไขอาก๋าน ไขอาก๋านสามตั๋ว หันก่อ สามตั๋วก่อนนะครับ ถ้ามันบ่ได้อันอธิบายบ่ครบเครื่องก็เป๋นสี่นะครับ บอกแจ้ง หันก่อ เนี่ย หันก่อ ไขบอกแจ้งอะ มันบ่มีอันอ่าน อันอ่านอยู่นี่ หันก่อ เนี่ย มัน หันก่อ เปิ้นบ่จ๋ำเป๋นนะครับ ไอ้วรรคหนึ่งกับวรรคสองเนี่ย บ่จ๋ำเป๋นจะต้องอันใจ๊สัมผัสแบบสระ บ่าเดี่ยวเอาสระมาก้องกั๋นหื้อหมด โอ้ย จ๋นอู้กั๋นบ่ฮู้เรื่องแล้วก็ หันก่อ ไขอาก๋านบอกแจ้งเนี่ย อาก๋านบอกแจ้ง มันฮู้อาก๋านบอกแจ้งเนี่ย มันอันเดียวกั๋นเลยนะ อาก๋านบอกแจ้ง แคมคักนะครับ หันก่อ บอกแจ้งอะ ถึงแม้ว่าแจ้งนี่มันจะอยู่อันตางเก๊าเนี่ย หันก่อ แจ้งเป๋นเสียงโทพิเศษโทเมืองอะ เปิ้นก็เอาบอก บอกเป๋นเสียงเอกอยู่เนี่ย เอกทรง หันก่อ เอามาทรงเนี่ย เนี่ย แคมคัก หันก่อ แคมคัก คักปู๊น มันไปอันสัมผัสกับบัก ไอ้แคมคัก มันเป๋นคอคอนะ คอคอ หันก่อ อักษรกู้ แคมคัก หันก่อ หันก่อ เปิ้นอันลูกเล่นเปิ้นจะอี้แล้ว เข้าโบราณ หันก่อ หื้อปู่ย่าเฒ่า ย่าเฒ่า หันก่อ ย่าแล้วก็เฒ่า หันก่อ หื้อปู่แล้วก็ย่าเฒ่า ย่า ย่านี่มันเป๋นไม้เอกทรงนะครับ ไม้เอกเสียงโทนะ ไม้เอกเสียงโท ย่าเฒ่าสองฝั่ง ลงด้วยอันสองจัตวา แล้วก็สามัญ หันก่อ ส่วนมาก หันก่อ สามัญ สามัญ หรือจัตวาสามัญ หันก่อ อันเข้า อันบางทีเปิ้นก็เอาไอ้เสียงตี๋ต๋ายมาแทรกพ่องก็มีนะ ก็ไอ้เข้าของหินน่ะ แต่เข้าพญาพรหมเนี่ยเปิ้นมีสองแบบเต้าอั้นนะครับ สามัญ สามัญ หรือจัตวาสามัญเต้านั้นนะครับ หันก่อ บ่าเดี่ยวนี้ เอา บ่ฮู้เอาเสียงหยังมาใส่ละ ลงจัตวา ไอ้ลงสามัญ แต่ตังหน้าบ่ฮู้เสียงหยัง โม้ไปเลยแล้วก็ หันก่อ มันเป๋น หันก่อ มันเกี่ยวกับก๋านจ๊อยนะครับ เอาละ ต่อไป มาเถิงบาทก้อมแล้ว บาทก้อม หันก่อ บาทก้อม ต้านต้องนึกเถิงว่า ไอ้สาวรับเจ๊ากิ๋นข้าวหมากก๋อง บ่าวเตียวกองกิ๋นจิ๊นไก่ต้มไก่น้อยน่ะ เลี้ยง หันก่อ ขอเป๋นปุ๊ดเลี้ยงอะ เป๋นปุ๊ดเลี้ยงอะ เลี้ยง เลี้ยง เสียงตี๋นะครับ ต้านอย่าไปเอาเสียงอื่นมาใส่แล้วก็ ไอ้บาทก้อม เข้าก้อมเนี่ย ขอเป๋นปุ๊ดนะครับ เป๋นปุ๊ด หันก่อ ปอ ปอ หันก่อ เป๋นอักษรกู้ หันก่อ ได้อักษรกู้ เป๋นปุ๊ดเลี้ยงเมื่อต้องตุ๊กขัง หันก่อ ต้องตุ๊กขัง ขังมันปุ้น มันไปพะวังมันน่ะ แต่ไอ้ต้องเนี่ย เมื่อมันมีต้องเนี่ย เปิ้น ต้องเนี่ยนะ ก็ เปิ้นก็เอาเมื่ออยู่เนี่ย เอาเอกมาส่งตรงหน้านี่ก็ได้ เมื่อต้อง หันก่อ เปิ้นลูกเล่นมันมีนักนะ ไอ้ตุ๊ก หันก่อ ตุ๊ก ตุ๊ก ตุ๊กกับต้องเนี่ยมันเป๋นไอ้ตอ ตอนะ อักษรกู้ หันก่อ ตุ๊กขังนะก็จักอยู่ระวัง ระวัง วังมันเหลียวมาหาขังนี่นะ หันก่อ ใจ๊สอยปู่เฝ้า เฝ้า ลงด้วยเสียงโท โทพิเศษโทเมืองนะ ก่อนจะลงโทพิเศษพิเศษ เอาปู่อยู่ตรงหน้าเนี่ย ปู่เป๋นไม้เอกเสียงเอกนะ หันก่อ เอกทรง หันก่อ อะไร หันก่อ ต่อไปมันควรจะเป๋นอัน ควรอัน ควรจะเป๋นอันนี้นะ มันเข้าอันนี้นะ อุ้มเอาลูกน้อย ฮ่ำไห้โศกีเข้าสู่ปิลีดงเขียวใต้เต้า บาทตี้สาม ไปเถิงสวนอุยานสองเฒ่า ขอจอดนอนเหยายังพัก หันก่อ เนี่ย ลงด้วยเสียงตรีนะครับ หันก่อ สี่จั้นเนี่ยตี้ยาว แต่อันนี้หันก่อ แต่อันนี้ ปอขอฝากก๋ายกับยายสองเฒ่า เออ อันเหมือน ไอ้สองวรรคนี่เหมือนกับไอ้ฉันทลักษณ์กับไอ้เนี่ย บาทตี้สามน่ะ หันก่อ หื้อป๊นตุ๊กข์สว่างเสวย เฮ้ย เอ้ย มันลงอันเสียงสามัญได้ไหม เนี่ย เปิ้นฮ้องว่ายุบลงบาทนะครับ บ่าเดี่ยวนี้มันบ่เข้าใจ๋กั๋นแล้วครับ มันบ่เข้าใจ๋กั๋นแล้วครับ มันบ่าเดี่ยวนี้มันผ่อบ่ฮู้แล้วว่า เออ อันนี้เปิ้นเขียนผิดนี่โล อันนี้เปิ้นเขียนลืมไปก็ว่าได้เนี่ย เออ เขียนกำเมาก็ว่ามีเนอะ บางตี้เปิ้นก็ว่าอัน เออ อันเป๋นค่าวไม้ มันบ่มีกู้มีกิมเลย วิจารณ์กั๋นไปเลยแล้วก็ อันเนี้ยครับ ผมจะหื้อมาดูเลยนะครับ หันก่อ อันเนี้ย ความจริงมันจะต้องเป๋นอี้นะ หันก่อ เนี่ย ความจริงมันจะต้องแต่งเป๋นบาทตี้สามนะครับ เออ บาทตี้สามมันก็ต้องอี้นะครับ นะฮะ ปอขอฝากก๋ายกับยายสองเฒ่า กับเฒ่า ขอนอนเซา ขอนอนเซา นอนเซา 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 อันแต่ก่อนมันยั้งพักก็พักยั้ง พักยั้งนี่นะ เนี่ย หันก่อ มันจะต้องอี้นะครับ พัก เนี่ย บาทตี้สามอะ เออ เนี่ย มันจะต้องเป๋นนี่เนี่ย ไปเถิงสวนอุยานสองเฒ่า ขอจอดนอนเหยายังพัก หันก่อ เนี่ย ปอขอฝากก๋ายกับยายสองเฒ่า จักขอนอนเซาพักยั้ง อันนี้คือบาทตี้สามนะครับ แต่เปิ้นบ่เอาครับ เปิ้นจะเอา นี่ เปิ้นจะเอายุบลงบาทก็คือเอาฉันทลักษณ์ เนี่ย ใต้วรรค ฉันทลักษณ์ใต้วรรคตี้สี่ของอันบาทตี้หนึ่งเนี่ย สอง อันเนี้ยนะ อันเนี้ย สองฟัง หรืออันสามัญ สามัญ หรือจัตวาสามัญเนี่ย เปิ้นเอามาใส่อะ ก็คือไอ้สะเบยเนี่ย สะเบยเนี่ย หันก่อ เปิ้นเอาฉันทลักษณ์อันนี้มาใส่เนี่ย ฉันทลักษณ์นี้มาใส่เนี่ย สะเบยเนี่ย เอามาใส่ตั๋วนี้เนี่ย ใส่ตั๋วนี้ หันก่อ เนี่ย เอามาใส่ตั๋วนี้ สะเบย หันก่อ แล้วก็อันแต่งอันนี้ขึ้นมาใหม่นะครับ หันก่อ เออ ไอ้วรรคตี้สามเนี่ย วรรคตี้สามเนี่ย เปิ้นจะแต่งขึ้นมาใหม่นะครับ มันเป๋นฉันทลักษณ์ คือเปิ้นจะเอาไม้เอกลงตรงนี้ เสียงเอกนะครับ หรือไม้เอกนะ หรืออันเสียงโทปกติ โทต๋ายนะ ก็เนี่ย คือสว่างเนี่ย หันก่อ สว่างเนี่ยเอามาใส่ก่อนนะ เนี่ย สว่างเนี่ย หันก่อ เอาสว่างนี่มาใส่ก่อนนะครับ หันก่อ อันนั้น สว่างนะครับ อันนี้ หันก่อ ลงด้วยอัน เนี่ย ลงด้วยไม้เอกเสียงเอกเนี่ย ไม้เอก เนี่ย อันนี้ไม้เอกเสียงเอก หรือไม้เอกเสียงโทก็ได้นะครับ หรือโทต๋าย หรืออันเป๋นเสียงเอกก็ได้นะ หันก่อ สว่างเนี่ย หันก่อ แล้วเปิ้นก็เอาเสียงตรีมาไว้ตางหน้า ก็คืออันเนี้ยตุ๊กเนี่ย หันก่อ ไอ้ตุ๊กเนี่ย หันก่อ เนี่ย อันตุ๊ก หันก่อ เอากำกับไว้ตางหน้าเนี่ย หันก่อ ตุ๊กเนี่ย เนี่ย ตุ๊กมาไว้ตางหน้าเนี่ย เนี่ย ตุ๊กมาไว้ตางหน้าเนี่ย หันก่อ หรือจะเอาไว้ตรงอันตั๋วตี้ ตั๋วสามเพก็ได้นะ ก็หันก่อ เนี่ย ก็ป๊นเนี่ย ป๊น หันก่อ ก็เลยเป๋นหื้อป๊น หันก่อ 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 หื้อป๊นนั่นน่ะ ก็เลยเอาเป๋นอย่างอี้มา หันก่อ ก็เลยมาเป๋นอี้เนี่ย หันก่อ เนี่ย ก็เลยมาเป๋นอี้ หันก่อ เนี่ย หื้อป๊นตุ๊กข์สว่างเสวย อันนี้ก็เลยก๋ายเป๋น เปิ้นฮ้องว่ายุบรวมบาทครับ หันก่อ เปิ้นเอาสองบาทมายุบรวมกั๋นนะครับ เออ อันสองวรรคแรกนี่มันเป๋นฉันทลักษณ์ของอันนี่ นี่ บาทตี้สามนี่ ฉันทลักษณ์อันวรรคตี้สี่นี่มันเป๋นฉันทลักษณ์ของอันนี่ นี่ อันวรรคตี้สาม วรรคตี้สี่ของบาทตี้หนึ่งนี่ มันเนี่ย เปิ้นเอาฉันทลักษณ์อันนี้มาใส่ แล้วก็ อันนี้เปิ้นแต่งขึ้นมาใหม่เนี่ย ตั๋วนี้เปิ้นแต่งขึ้นมาใหม่ แต่งหื้อมันเป๋นอัน หื้อลงเสียงเอกไม้เอก หรือโทปะต๋ายใช่ไหม สว่างใช่ไหม เป๋นไม้เอกเสียงเอกใช่ไหม แล้วก็มีเสียงตรีกำกับไว้ตังหน้า อันนี้คืออัน ยุบลมบาทครับ ในค่าวหงส์หินนั้น อันนี้เฮามาเจอเป๋นอัน เป๋นบาทตี้สองแล้วนะครับ ใช่ไหมท่าน ผมก็อธิบายไปละครั้งแล้วนะครับ ใช่ไหม อันนี้คือบาทยุบลมบาทนะ ตี้คนส่วนใหญ่ อันนักค่าวทั้งหลายแลนั่นน่ะ นักค่าวกวีทั้งหลายแล ตี้ผ่านมา 40-50 ปี๋มาเนี่ย 100 ปี๋มาเนี่ย เปิ้นฮ้องว่ามืดนะครับ มืด มืด มืดบ่หันนะครับ บ่หันว่าเปิ้นอันเขียนอย่างใดนะก็บ่หันนะครับ ผมหันคนเดียวตี้เปิ้นเขียนได้นะครับ หันไหม ก็คือในค่าวอัน 700 ปี๋ เมื่อปี๋ 37 เนี่ย อันท่านมหามณีเปิ้นเขียนไว้นักนะครับ ไอ้ค่าวหมู่เนี่ย ค่าวอันยุบลมบาทเนี่ย หันไหม ค่าวหงส์หินเนี่ยมันจะมีประมาณ 20 กว่าตี้นะครับ หันไหม ค่าวอัน ค่าวพญาพรหมสี่บทน่ะ มี 10 กว่าตี้นะครับ หันไหม ค่าวอัน 700 ปี๋ของมหามณีน่ะ 700 ปี๋ เมืองเจียงใหม่น่ะ หันไหม เปิ้นมีก็ประมาณ 20-30 ตี้ ก็มีนักแล้วครับ หันไหม แล้วบ่พอนะครับ บ่ใจ้ว่าเปิ้นเขียนผิดนะครับ เปิ้นมีอันบทแต่ละบทแต่ละบทน่ะ เปิ้นจะมี โทษที เปิ้นจะมีตั๋วเลขกำกับไว้ตังหน้านะครับ บท 1 บท 2 บท 400 500 ไปเรื่อยๆ ใช่ไหม เปิ้นจะมีเลขกำกับไว้เปิ้นนะ เปิ้นบ่ใจ้เขียนผิดครับ เปิ้นฮู้ว่าอันนี้เป๋นยุบลมบาทครับ ท่านไป ลองไปเปิดผ่อของท่านมหามณีดูนะครับ หันไหม หันไหม ค่าว 700 ปี๋เมืองเจียงใหม่นะครับ แล้วท่านจะฮู้ว่า อ๋อ อันนี้มันเป๋นอี้ลอนะครับ หันไหม เนี่ย ต๋ามตี้ผมบอกเนี่ย เปิ้นเอาสองบาทมายุบรวมกั๋น เนี่ย เถิงบอกว่ายุบรวมบาทนะ ค่าวยุบรวมบาทมันเป๋นยังไงก็เป๋นอย่างอี้แหละครับ ต๋ามตี้ผมอธิบายไว้เนี่ย หันไหม ต่อไปนะครับ ต่อไปมาเถิงบาทก้อมแล้ว หันไหม เมื่อมันยุบสองอันเรียบร้อย มันก็หายไปบาท มันหายไปบาทนึ่ง มันก็เหลือบาทเดียว หันไหม ก็เอามาเป๋นบาทนึ่งเนี่ย โอเคนะครับ หันไหม ต่อไปมันก็ต้องขึ้นเป๋นบาทก้อม ค่าวก้อมได้ไหม เนี่ย หันไหม ค่าวก้อมก็ขอเก็บเขี่ยไว้ ลงเสียงตรีไหม วรรคตี้นึ่ง หันไหม ขอเก็บเขี่ยไว้นะ เต๊อะ ป้าเจ้าเหย เหย ปุ้นไปสัมผัสกับเบยไว้ หันไหม ถ้าเปิ้นเขียนตกเขียนผิด มันจะไปสัมผัสกั๋นได้อย่างใด หันไหม ไอ้เท้ากับเป้าเนี่ย มันสัมผัสกั๋นได้อย่างใด หันไหม เปิ้นสัมผัสได้นะครับ หันไหม ท่านก็ไปพิจารณากั๋นดีๆ นะครับ หื้อต๋าสว่างกั๋นเสียทีนะครับ หันไหม ไปเจื้อกำว่าเขาเขียนผิด เอาค่าวไม้ ค่าวอะหยังพวกว่ากั๋นไปเลยนะ เขียนกำเมาเข้าไปนะ แล้วก็ว่ากั๋นไปเรื่อย แล้วก็หันไหม วิจารณ์กั๋นไปเรื่อยๆ ด้วย เปิ้นฮ้องว่ามืดบอดใบ้นะครับ ผมว่าบอดใบ้มันบ่ใจ้กำแฮงนะครับ ก็คืออันบ่หันนักๆ นะ บอดใบ้เนี่ย หันไหม บ่ใจ้กำแฮงนะครับ ใบ้เนี่ยแปลว่ามากๆ นะครับ ใบ้นะ หันไหม มันมีง่าวใบ้ อันหลวกใบ้ แต๊ใบ้ มีใบ้แปลว่านักๆ นะครับ บอดใบ้ถือว่ามืดนักๆ มืดบ่หันนะครับ หันไหม ก็ว่ากั๋นไปเรื่อยนะ ก็เอา โอเคนะครับ ขอเก็บเขี่ยไว้เต๊อะ ป้าเจ้าเหยนะ เขี่ยไว้ หันไหม เฮามาต่ออันนี้ เขี่ยไว้ หันไหม เอกทรง หันไหม เขี่ยไว้ เขี่ยไว้ เต๊อะป้าเจ้าเหย หันไหม ข้ายังบ่เกย เกยหา เหลียวมาหาเหยเนี่ย หันไหม เหลียว เปิ้นฮ้องว่าเหลียว อยู่หนใต้เต้า ใต้เต้า หันไหมนะ ตอ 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 ใต้เต้า หันไหม ตอ ตอ อักษรกู้ หันไหม แถมปอ ปอ ไอ้ใต้นี่เป๋นอันเอกทรงแถม หันไหม เอกทรง หันไหม โอเคนะ ต่อไปบาท เนี่ย หันไหม ต่อไปก็เป๋นปกติแล้วฮะ เนี่ย อันเนี้ยบาทตี้สาม บาทตี้สามนะ ยายในสวน ปู่ย่าสองเฒ่า หันไหม เนี่ย หันไหม มัน เนี่ย เฒ่า หันไหม เฒ่า เสียงโทพิเศษ หันไหม วรรคตี้สอง หันไหม เนี่ย วรรคตี้สอง หันไหม เฒ่า เนี่ย ก็ ฮะ รับรองเอาบ่เปี้ยน หันไหม เนี่ย อยู่ในสวน ปู่ย่าสองเฒ่า หันไหม เนี่ย ก็รับรองเอา เนี่ย เนี่ย เป๋นอักษรกู้นะ อักษรกู้นะ เนี่ย อันนี้เป๋นสระกู้เนี่ย อันนี้เป๋นสระกู้ เนี่ย หันไหม เนี่ย ยายกับนายเนี่ย เป๋นสระกู้ เนี่ย หันไหม สระกู้ อักษรกู้ หันไหม ยายนายสวน ปู่ย่าสองเฒ่าก็รับรองเอา บ่เปี๊ยน เปี๊ยนเสียงตีนะครับ หันก่อ เปี๊ยนเสียงตี เสียงตีแล้วก็มันก็มีเอกส่งอยู่ตางหน้าก็คือบ่ หันก่อเนี่ย เปิ้นฮ้องว่าบ่ บ่เปี๊ยน เนี่ยเปิ้นฮ้องว่าเอกส่งมันเถิงม่วน เออ ต้านก็ไปผ่อกั๋นเอาเองนะครับ หันก่อ ว่าอยู่กับลุง แหม อยู่ว่าอยู่กับลุง เอามาขึ้นบาทตี้ 1 อะไรมา บาทตี้ 3 จบไปละ เอาเป๋นลูกเลี้ยง เป๋นลูกเลี้ยง ลอๆ นะ ก็ลูกเลี้ยง หันก่อ ลูกเลี้ยง เลี้ยงเสียงตีนะครับ หันก่อ มีลูก ลูกก็เป๋นเอกส่งนะแม่ อันเสียงโทปกติก็ถือเป๋นเอกส่งนะ เป๋นลอๆ แถมตวย อักษรกู้ หันก่อ กั๋น หลาน สัตว์น้อย สุโน สัตว์น้อย กับนะ บ่ใจ้กับ บ่ใจ้กั๋น กับนะครับ ว่าอยู่กับลุง เอาเป๋นลูกน้อยกับหลานสัตว์น้อย สุโน สุโน หันก่อ อัน เอาท้ายวรรคตี้ 4 เนี่ย ลงสุโน เสียงจัตวาสามัญนะครับ พระลาลูกไม้ ลูกไม้ อันนี้เป๋นบาทก้อมแล้วครับ หันก่อ เออ หันก่อ ไม้เสียงตีนะ หันก่อ เสียงตี หันก่อ ลูก ลูกเป๋นเอกส่งนะ หันก่อ หันก่อ พระลาลูกไม้เฮามี อะโข หันก่อ จ้วยกั๋นทำโท โทเลี้ยวมาโข นี่หันก่อ เจาะเสียมถากหญ้า หญ้า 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 เสียงโทพิเศษนะครับ หันก่อ ก่อนจะหญ้ามีถากอยู่ข้างหน้า เอกส่ง หันก่อ เนี่ย หันก่อ อ๋อ หันก่อ เปิ้นบ่เขียนยาวละ เปิ้นบ่เขียนยาว เปิ้นก็เอายุบรวมหวาดมาใส่ นี่มันตั๋วอะไรมาน่ะ ยุบ หันก่อ เปิ้นจะจบละ หันก่อน่ะ ส่วนวิมาลาเจ้าวัยแว่นหน้า หันก่อ เนี่ย อันนี้เป๋น ความจริงแล้วมันเป๋นอันฉันทลักษณ์ของบาทตี้ 3 นะครับ หันก่อ เปิ้นจะจบแล้ว หันก่อ ได้จอดยังอยู่กับยาย เอาแบบตะกี้ต๋ามตี้ผมบอกน่ะ เปิ้นเอากับยายนี่เป๋นฉันทลักษณ์ของสุโนเนี่ย เป๋นท้ายอันวรรคตี้ 4 เอามาใส่นะ ยังอยู่ หันก่อ อยู่เป๋นเสียงเอก หันก่อ ไม้เอกเสียงเอก หันก่อ ยังเสียงตี หันก่อ เอาเสียงตีไว้นำกำกับข้างหน้า ยังอยู่กับยาย อันนี้เป๋นมาอะไรมา อันนี้จบละ หันก่อ เปิ้นลงละ อันนี้ก็เป๋นยุบรวมหวาดนะ หันก่อ ยุบรวมหวาด วันนี้เฮาเจอยุบรวมหวาดสองบาท หันก่อ เนี่ย โอเคนะครับ ต๋อนนี้เปิ้นจะจบละ จบ ปะ ปะนี้ผาย ปะนี้ ปะนี้ผาย ไอ้ผายกับยายเป๋น อันนี้มาสัมผัสกั๋นนี่นะครับ เออ ผายกับยายเนี่ย ต๋อนจบหันก่อ บ่เนาจักเสี้ยงนะครับ จักเสี้ยง เสี้ยง เสียงโทพิเศษโทเมืองนะครับ แบบวรรคท้ายวรรคตี้ 2 น่ะ จักต่อต๊าย อันเนี้ยต๊าย เสียงตีนะครับ แม่ๆ ต้องมีเสียงตีกำกับอยู่ตรงนี้นะ มาต๊ายนะครับ บทลูน แล้วก็ลงก่อนแลนายเฮยนะ ไอ้ต่อต๊ายนี่มันเป๋นตอตอ แล้วก็เอกส่งโดยมันน่ะนะ โอเคนะครับ หันก่อ ต้านก็ไปผ่อกั๋นนะครับ หันก่อ วันนี้เฮาได้อันยุบรวมหวาดไปสองบาทนะ ส่วนวิมาลาเจ้าวัยแว่นหน้า ได้จอดยั้งอยู่กับยาย อันนี้คือเป๋นอันยุบรวมหวาด อันนี้มันตัวยุบรวมหวาดนี่กำ ปอขอฝากก๋ายกับยายสองเฒ่า หื้อป๊นตุ๊กข์สว่างเสบย ต้านเอาไปทบทวนนะครับ ว่าเปิ้นยุบรวมหวาดอย่างใดนะ เอ๊ะ ฟังกั๋นหลายๆ รอบนะ ถ้าบ่เข้าใจ๋อะ ก็ เอ๊ะ มันไปอย่างใดนะครับ หันก่อ ต้านก็ไปพิจารณานะครับ มันเป๋นค่าวจ๊อยนะครับ หันก่อ เนี่ย บ่ใจ้ว่ามันจ๊อยบ่ได้นะครับ อันนี้ อันจ๊อยนักมันก็บ่ได้นะครับ เอาแค่นี้ละ โอ้ เอาแค่นี้ ไขอาก๋าน บอกแจ้งแคมคัก หื้อปู่ย่าเฒ่าสองฟัง ขอเป๋นบุตรเลี้ยง เมื่อต้องตุ๊กขัง จักอยู่ระวัง ใจ๊สอยปู่เฝ้า ปอขอฝากก๋ายกับยายสองเฒ่า หื้อป๊นตุ๊กข์สว่างเสบย ขอเก็บเขี่ยไว้ เต๊อะป้าเจ้าเหย ข้ายังบ่เกยอยู่หนใต้เต้า ยายนายสวนปู่ย่าสองเฒ่า ก็ฮับรองเอาบ่เปี้ยน ว่าอยู่กับลุงเอาเป๋นลูกเลี้ยง กับหลานสัตว์น้อย สุโน พระลาลูกไม้ เฮามีอาโข จ้วยกั๋นทำโท จอบเสียมถากหญ้า ส่วนวิมาลาเจ้าไว้แว่นนา ได้จอดยังอยู่กับยาย ปางนี้ภาย บ่เน่าจักเสี้ยง จักต่อต๋ายบทลูนก่อนแลนายเฮย ครับ หันก่อ อันนี้เปิ้นก็จ๊อยกั๋นได้นะครับ อันนี้ผมลืมไปบอกข้างบน อันนี้ฮะ หันก่อ ท่านมาก้อยตั๋วนี้มันตวงเนี่ย เปี้ยนนะครับ เปี้ยน เปี้ยน ท่านดูก็เปี้ยนนะครับ บ่เปี้ยน นี่เนี่ย มันอยู่กับลุง เอาเป๋นบ่มิดเมี้ยน มันต้องมิดเมี้ยนอ่ะ เปิ้นลงเลี้ยงครับ หันก่อ เลี้ยง เลี้ยง เลี้ยงกับเปี้ยน อันเนี้ยเปิ้นฮ้องว่าสัมผัสเลือน สัมผัสเทียมๆ ครับ บ่าเดี่ยวเขาไปว่าเป๋นสัมผัสเพี้ยน บ่ใจ๊กั๋นอี้หรอก หันก่อเนี่ย อันนี้เนี่ย เปิ้นใจ๊กั๋นนะครับ โบราณเปิ้นก็ใจ๊กั๋น มีนักนะครับ มีบ่ใจ้น้อยๆ นะครับ ค่าวอันหงส์หินเนี่ยนะครับ ค่าวพญาพรหมก็มีสี่ห้าตี้นะครับ หันก่อ แล้วก็ค่าวทั่วไปก็ผมก็เจอบ่อยๆ นะครับ เปิ้นก็สัมผัสเลือนๆ สัมผัสเทียมๆ น่ะ เปิ้นก็ใจ๊กั๋นนะครับ หันก่อ ท่านจะไป ก็เอาไปพิจารณากั๋นนะครับ บ่ใจ้ว่า เออ อันนี้บ่ถูกอี้หรอก บ่าเดี่ยวนี้เปิ้นถือว่าถ้าไปประกวดสมัยบ่าเดี่ยวนี้ เขาว่าผิดอี้หรอก ผิดอี้หรอก หันก่อ บ่ใจ้หรอก โอ้ มันไปบิดเบี้ยวของท่านนะ ของโบราณเปิ้นไปหมดนะครับ หันก่อ เปิ้นใจ๊นะครับ มาเปี้ยนกับเลี้ยงเนี่ยนะ มา หันก่อ หันก่อ เปิ้นใจ๊กั๋นนะครับ หันก่อ ท่านก็โปรดเข้าใจ๋หน่อย สัมผัสเลือน สัมผัสเพี้ยนนะ สัมผัสเทียมๆ นะ เปิ้นใจ๊กั๋นนะครับ โบราณนะครับ ครับ ขอท่านไปอัน ไปทบทวนนะครับ ตั้งแต่อันตี้ผมบรรยายมานะครับ มันก็หลายต๋อนอยู่แล้วนะครับ หันก่อ ท่านก็ไปดูนะครับ หันก่อ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ